สบายดีพี่น้อง สบายดีทุกหม่อง พบกันอีกแล้วพี่น้องกับช่องสาวนาง มาเลาะป่าหาหน่อไม้พี่น้อง มาลุ้นกันว่าสิได้หรือบ่ หาหน่อไม้ไผไม้พี่น้อง ฝนบ่ แดดแท้ๆ เนาะ นี่คือกระปวดกระเพ็ดเอ้ย เอามาเนี่ย เอา เลาะหาหน่อไม้ผักป่ามัน สวนมัน คนละเจ้าบ่ คือปลูกเลย ค่ะ ค่ะก็มี เจ้าเดียวนี่แหล้ว เออ ทาง เป็นเฮ็ดเฮ็ดนะ หน่อไม้อิหยังก็ หน่อไม้บงบ่ ไม้กระสะ ไม้กระสะ บ่มีไม้เกาะเนาะ ตัวสูง หามาดู มีบ่ เลาะหาหน่อไม้ หึ ไหลลงเลย น้ำค่ำบ่ไหล เสียงน้ำค่ำไหล มันเป็นห้องแบบ มันเป็นห้องลงไปเลยเนาะ เออ ไม้กะแดดแท้ๆ โอ้ย เลาะเฮือพี่น้อง อยู่น้ำเด้ หายนะ กลมันเลยเนาะ มาหันมาเฮือน เอ้า พี่พระทำได้ ขอโทษขออภัยด้วยพี่น้อง ตายละหึงเลยตายละ ย่างเลาะหาหน่อไม้พี่น้อง หาหน่อไม้แกงเที่ยง แกงกินยามเที่ยง มันสร้างเหมือนสร้างมาตักใส่อาบน้ำ พอได้แกงเที่ยงพี่น้อง อุ๊ย หาหน่อไม้ กอเดียวพอแกงพี่น้อง เมื่อเลยเนี่ย ฝนตกบัดนี้ คือสิโป่งหลาย คนหาก็สิหลายบัดนี้ เปาะมื้อนั้นก็ มื้อนั้นสิได้ต้มเลย หญ้าเปาะ นี่ค่ะ เปาะมา หญ้ามาเปาะ ทั้งเปาะทั้งหญ้าเนี่ย แกะแดดไปหาหน่อไม้พี่น้อง มาเด้อพี่น้อง กินแกงหน่อไม้สดฮ้อนๆ ยามเที่ยง โอ้ย แดดเป็นแดดพี่น้อง มัน บ่มีไผใจดีให้กะลันจักแท่งนะบ่เนาะ ฮีโร่จักป๋องก็ยังดี ว่าซั่น โอ้โห มันเย็นนะ ได้พอแกงพี่น้อง โอ้ย ฮ้อนอะไร ไม้ ไม้อะไร เปิดลงไปหาจังออก ที่ชีวิตกันใส่ เฮ็ดอยู่เฮ็ดกินป่าอยู่ดงนี่เนาะ แกงต้มหน่อไม้ ไว้แกงเที่ยง แกงเที่ยงเนาะ วิธีเอาตัวรอดอยู่ป่าอยู่ดง ต้องเฮ็ดอยู่เฮ็ดกินแบบนี้แหละพี่น้อง บ่มีเตาถ่าน บ่มีเตา บ่มีหยัง จังฟืนพี่น้อง มา มาพี่น้อง กินแกงหน่อไม้นำกัน ทันได้แกงแล้วพี่น้อง กำลังต้ม สิไปหา หาเลาะเก็บยานางเนาะ ระหว่างที่รอหม้อต้มหน่อไม้ จิก หาเลาะยานาง ไปตามเขาเบื่อ ถ้ายานาง เก็บเอาสดๆ เลยพี่น้อง นี่แหละพี่น้อง วิถีชีวิตของบ้านเฮา ก็สำหรับคลิปนี้ก็สิจบลงเพียงเท่านี้เด้อพี่น้อง พบกันคลิปหน้าไปเลยพี่น้อง มื้อนี้ บ๊ายบาย